ผมเกษตรพาเพลินพี่น้อง มื้อนี้มาอัปเดตเจ้าน้องหมูคือเก่าพี่น้อง ก็มาให้หัวอาหารหมูนะ เรียกว่าเป็นกิจประจำวัน มื้อนี้ให้มันหมักยีสต์คือเก่าพี่น้อง สามตัวนี่ก็ผสมมาประมาณ 7 ถึง 8 กิโลนะ ก็แบ่งไว้อยู่ประมาณโลหนึ่งพี่น้อง ถ้าเบิ่งตัวใดเขากินหลายก็สิเติมให้ตัวนั้นละนะ หมูนี่ถ้าเขาอิ่มนี่เขาสิกินบ่เบิดเนาะ นะ คือนะ บ่วางอาหารหลายจนเกินไป ถ้าเขาอิ่มเขาสิดูดกะละมัง คว่ำกะละมังเลยนะพี่น้อง อันนี้ก็หมูประมาณ 70 โลพี่น้อง ตัวผู้นะ ตัวแม่กินอยู่พุ้นพี่น้อง เดี๋ยวพาไปเบิ่ง อันนี้เป็นตัวแม่ กำลังตั้งท้องอยู่พี่น้อง แต่ว่าตั้งครรภ์ ก็น้ำหนักก็สิไล่เลี่ยตัวผู้แล้วพี่น้อง ผมคิดว่าหลุด 70 โลก็น้อย อ้วน สมบูรณ์นะ ก็ทุกวันนี่ก็รอลุ้นแล้วพี่น้องเอ้ย ว่าเขาสิออกลูกตอนใด ก็ถ่าไปเรื่อยๆ ผมบ่การันตีดอก ส่วนแม่นี่ก็มีท้องคือกัน อันนี้ผมจำมื้อเขาผสมพันธุ์ได้ดีพี่น้อง อันนี้ประมาณ 26 มกรา 26 มกราคม ก็นับเบิ่งพี่น้อง มันจักเดือนนะ อันนี้มันเดือนมีนาเนาะ มันก็เข้าเดือนมีนามาประมาณ 20 กว่าวันแล้ว ก็น่าจะอีก 3 เดือนนะ น่าจะอีก 3 เดือน คือหมูนี่ท้องประมาณบ่เกิน 115 ถึง 120 วัน สิคลอดลูกนี่ ก็ต้องถ่าลุ้นเบิ่งพี่น้อง ตัวนี้น่าสิลูกดกอยู่นี่ เพราะว่าตอนเพิ่นติดสัตว์นั่น ผมปล่อยไว้ประมาณ 3 วัน แล้วก็ปล่อยตัวผู้เข้านะ ก็น่าสิลูกดก เพราะว่าเขาน่าสิตกไข่หลายนะ เบิ่งท้องก็ฮู้เลยนะ หมูแม่ถ้าเขาเริ่มติดสัตว์นี่ เฮาอย่าฟ้าวให้ตัวผู้ขึ้นเลย เพราะว่าไข่เขาตกบ่หลาย ก็สิเฮ็ดให้ลูกบ่ดก อันนี้ก็คือมีท่านที่เพิ่นเลี้ยงมาก่อน เพิ่นบอกมานะ ก็มาเว้าบอกพี่น้องต่อนะ ถ้าอยากให้ลูกดกต้องปล่อยไว้เขาตกไข่จัก 2 ถึง 3 วัน จั่งสิให้ตัวผู้เขาผสมพันธุ์ได้ ซึ่งสิเฮ็ดให้ลูกดก แต่ว่าอันนี้เป็นหมูท้องแรก ก็บ่การันตีพี่น้อง ก็ต้องลุ้นคือว่าล่ะนะ เต็มที่บ่เกิน 10 นะ อย่างหลาย หรือ 8 นะ หรืออาจสิน้อยกว่านั้นก็บ่รู้คือกันนะ ก็ต้องถ่าลุ้นกันต่อไปนะ ส่วนแม่นี่บ่รู้ว่าทับตอนใด ตอนนั้นผมเรียกว่าปล่อยตัวผู้ไว้นำเลยสินะ ซึ่งก็ทับตอนกลางคืนหรือตอนกลางเว็นก็บ่จักนะ เพราะว่าอยู่มาวันหนึ่งก็เห็นนมเขาเริ่มใหญ่ ก็เลยว่า เอ้า เขาน่าสิติดสัตว์แล้ว ซึ่งบ่รู้กำหนดหมายว่าทับตอนไหนนะ ก็อันนี้ก็ต้องรอลุ้นนะ คือกันนะ เท่าที่ผมสังเกตเบิ่งท้องนี่ ผมว่าคันลื่นเมษานี่ก็บ่โดนดอก เต็มที่ประมาณกลางเดือนพฤษภา พี่น้อง แม่นี่ก็ต้องถ่าลุ้นกันต่อไปนะ ว่าเพิ่นสิลูกดกบ่ ก็อ้วนพี่น้อง อ้วนดีนะ โดยเฉพาะอาหารหมักยีสต์เด้พี่น้อง ก็เป็นอาหารที่ตอบโจทย์สำหรับการเลี้ยงหมูป่าลูกผสมนะ เพราะว่าหมูป่านี่มันใช้เวลาโดนพี่น้องนะ ถ้าจะเลี้ยงนี่ก็ต้องศึกษาหาอาหารลดต้นทุนให้ตอบโจทย์กับการเลี้ยงเลย ผมบ่ขอแนะนำในการต้มผักเด้อพี่น้อง เพราะว่าผมเคยเฮ็ดมาแล้ว โอ้ มันบ่ได้พักได้เซาดอก ลองนึกภาพเด้อ คือเฮาเลี้ยงระยะยาวนี่ มันสิต้องหลายไปหนา โดยเฉพาะการต้มผักให้กินนี่ มันเมื่อย ไสสิหาผัก ไสสิหาฟืน ไสสิต้มแล้วก็ต้องมีเกลือ แล้วมันลำบากกับฟืนนี่ล่ะพี่น้อง แล้วเฮาก็บ่มีเวลาได้ไปเฮ็ดอย่างอื่นนำนะ อันนี้ผมแนะนำว่าให้กินพวกอาหารที่ง่าย เช่นมันมากินดีกว่า อีกอย่างหนึ่งก็ต้นทุนมันต่ำพี่น้อง ก็แล้วแต่พื้นที่นะเนาะ ซึ่งบางพื้นที่เพิ่นสิมีราคาบ่คือกันเนาะ โดยเฉพาะมันมักยิด กากมันนะ อันนี้ผมเน้นเฮ็ดเองนะ หมักเอง ก็เหลืออยู่พี่น้อง บ่ทันได้เบิดดอก เหลือหลาย ก็หมักประมาณ 15 วันก็เริ่มให้กินเลยนะ ซึ่งอนาคตถ้าลูกเขาออกมาหลายไปข้างหน้านี่ก็ตอบโจทย์เลย มันมักยีดนี่ คือเฮาสามารถที่จะนำมาผสมเทื่อละหลายๆ ตันได้นะ 4 ตัน 5 ตันก็บ่มีปัญหาเลยในการเลี้ยงหมูป่านะ เพราะว่ามันต้นทุนอยู่ประมาณตันละ 180 ประมาณนี้นะ ถ้าเฮาไปซื้อเองนะ ซึ่งเฮาก็สิเสียแต่ค่าน้ำมันนะ 4 ตัน 5 ตันก็สามารถเอามาหมักได้ ซึ่งต้นทุนนี่ก็อยู่นะ เรียกว่าบ่เกินพันเนี่ย มันตันละ 180 เนาะ ก็ตีซะว่าถ้าหมูประมาณ 10 กว่าตัวนี่ผสมทีละ 2 ตันนะพอ ถ้ามันหลายกว่านั้นก็ 3 ตันนะ การหมักแต่ละครั้งนี่มันเก็บได้ถึง 6 เดือนนะพี่น้อง นี่ก็เป็นข้อมูลนะ แลกเปลี่ยนความรู้ประสบการณ์นะพี่น้อง ผมเกษตรพาเพลินมื้อนี้ก็นะ ต้องขอขอบพระคุณทุกการรับชมนะพี่น้อง ก็สิอัปเดตให้พี่น้องได้เบิ่งทุกวันทุกระยะนะ สำหรับมื้อนี้ต้องขอขอบพระคุณทุกการรับชมนะ พี่น้องก็ฝากกดแชร์ เพื่อเป็นขวัญกำลังใจให้นำเด้อพี่น้อง เพื่อแบ่งปันประสบการณ์และก็ความรู้นะ พี่น้องท่านใดที่อยากเลี้ยงหมูนะ ก็ต้องเลือกอาหารคืออย่างผมว่านี่แหละ มันง่ายแล้วก็สะดวกต่อการเลี้ยงนะ มันบ่ยุ่งยาก เฮาจะได้มีเวลาเฮ็ดอย่างอื่นนำนะ สำหรับมื้อนี้นะพี่น้อง ผมเกษตรพาเพลินต้องขอกราบอำลาพี่น้องไว้แต่เพียงเท่านี้เนาะ สุดท้ายนี้ขอให้ทุกท่านอยู่ดีมีแฮงกันทุกคนนะ บ๊ายบาย สวัสดีครับผม